บ่าวเฮงเพิ่นก็มาหว่านแหครับผม เบิ่งครับเพิ่น โอ้ย เพิ่นมานั่งหน้าดำคร่ำเครียดครับผม หนาวเนาะ ต้นไม้ หนาวแฮงเพิ่นว่า หน่วยจู่โจมเฮาอีกครับผม เบิ่งหน่วยจู่โจมเฮา จู่โจมสระ ถ้าบ่ได้ว่า จู่โจมหากิน หน่วยจู่โจมสระครับผม ชีวิตที่หาใหม่ครับผม หาบ่มี ชีวิตที่หาบ่มีครับผม หาบ่พ้อ หาบ่พ้อ ชีวิตบ่ อันนี้ครับ ก็สิมีเรื่องแปลกมากครับผม นี่ เพิ่นว่ามันมีเรื่องแปลกว่า บ่าวเฮงมาถามผมว่า ปลาข่อมันตายย้อนปลาดุก เพิ่นว่าปลาดุกมันกินไส้ปลาข่อ นี่ครับ มันเป็นเรื่องแปลกเลยครับ ปลาดุก ปลาดุกน้อย ได้เงียบ ปลาดุกคือปลาเสี่ยม ปลาดุก ปลาเสี่ยมตัวนี้ แม่นบ่ ปลาเสี่ยมแท้เลย อย่าเพิ่มดึง อย่าเพิ่มดึง โอ้ ปลาเสี่ยมตัวนี้ ปลาเสี่ยม มันมีเสี่ยม โอ้ย ปลาดุก ปลาเสี่ยมกินไส้ปลาข่อครับ เพิ่นว่า เอ๊ะ มันคือเงี่ยงปลาดุกกันนะ นั่นแหละ สมมุติเห็นบ่ สมมุติว่ามันตายปลาข่อ เออ แม่นอยู่ เออ ปลาข่อตายเนาะ ปลาเสี่ยม ปลาเสี่ยม เบิ่งพี่น้องบ้านเฮาบ่เคยเห็นก็มาเบิ่งเด้อพี่น้องเอ้ย เบิ่ง เบิ่ง ปลาเสี่ยมกินไส้ปลาข่อ ปลาข่อมันเลยตายเนาะ บ่าวเฮงเนาะ ครับ ว่าซั่นแล้วนี่ พี่น้องคิดคือบ่าวเฮงบ่ แต่ผมก็คิดคือบ่าวเฮงเลยครับผม แต่ว่าผมลองคิดกลับกันเบิ่ง มันเป็นจั่งใด ผู้ใดว่า ปลาเสี่ยมนี่ เห็นบ่ นี่ ปากมันอยู่ในไส้ เจ้าลาเขา ปากมันอยู่ในไส้ นี่ ปลาข่อ บ่าวเฮงมาจากไหน เอ้า ตั้งสา มันเกิดจากอีหยัง ก็จังว่านี่วะนี่ ดึงขึ้นมาเบิ่ง ดึงค่อยๆ เบิ่ง ดึงค่อยๆ เบิ่ง ตั้งศาลใหม่เลย โอ้โห โอ้ มัน โอ้ย ปลาข่อมันกินปลาเสี่ยมตัวนี้ บอกว่าปลาข่อกินปลาเสี่ยมบ่ โอ้ย เอาละพี่น้องเอ้ย มื้อนี้ก็ บ่ได้ใส่ตัวต้องเดี๋ยวเสีย โอ้ย ได้กินปลาเสี่ยมอีกครับผมพี่น้อง อ่ะ ใส่นี่ค่อยๆ ได้บ่ เอาโลด เจ้า เอาเลย เจ้า เดี๋ยวถ่ายขึ้นผ้าก่อน ถ่ายขึ้นผ้าก่อน อ่ะ เอาเจ้า เจ้ากิน ครับผม มันเป็นเรื่องบ่าวเฮงแล้ววะ บ่าวเฮงว่า อ๋อ ตอนนี้ข่อยกินแล้วบ่กิน ตอนแรกเนาะ บ่าวเฮงว่าจั่งใดก็ ไอ้ปลาข่อ ถืกปลาเสี่ยมกินไส้ แล้วมันตายก็เหลือแต่หัว บัดผมแนมเบิ่งปึ๊บ เอาไปเอามา ปลาเสี่ยมนี่ มันอยู่ในไส้ปลาข่อ ต้องใส่ถืกปลาข่อกินดีๆ กินซะ ทีนี้ผมก็สิกินไส้ปลาข่อแล้วพี่น้องเอ้ย เออ ตอนนี้เดี๋ยวกินปลาเสี่ยม โอ้ ไส้ อ๋อ จะกินไส้ปลาเสี่ยม ข่อยกินแล้ว จะลองกินมึงแซ่บบ่ เออ เอาละ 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 นี่ นี่ ย่อยนี่ มันเหลือเนื้ออยู่นี่ เอาละ เออ อ้ำ เอาละ หอมแล้วนี่ อยู่ นี่ครับ แนมกับด้านกันครับ บ่าวเฮงไทยไปพุ่นเด้อ เด้แฮว ได้วะ วันนี้พี่น้องก็ขำๆ นิดๆ หน่อยๆ นะครับพี่น้อง เออ มา กดสีแดงให้นะครับบ่าวเฮง บ่ Subscribe รับเลยครับบ่าวเฮง บ่าว